নাই, নাই, শান্তি নাই। আমার সংসারো শান্তি নাই, সুখ নাই। খালনাগিনে এগুরে ঘরো লইয়া আইছলো। এক খালনাগিনে আমার সংসারর সুখ শান্তি সবটা খাই লিছে। আমার জামাইটারে পর্যন্ত গিলি লিছে। তাবিজ করছে মনে হয়, আর কিচ্ছু নায়। কিতা গো? কারে কুচাইয়া কুচাইয়া মাতো? আমি কিতা বুঝি না নি ইতা? তুই বুঝরে তো আমি কিতা করতাম? বড় ডরাইছি লাগে। তুই আওয়ার পরে আমার সংসারর সুখ শান্তি সবটা খাই লিছস। ও সোনার মাই গো, যে সুন্দর মাতরায়, আমি তুমারে কুন বারা ভাতো ছাই দিছি? এই, তুই আমার ভাতো ছাই দিতে কিতা? তুই তো পুরা ভাতরেউ মাখাই লিছস ছাই দিয়া। তুই আওয়ার পরে সংসারর সুখ শান্তি সবটা শেষ। তোর লাগি আমার জামাইও বাগ অই গেছে। দুই ভাগ করছস অখন তুই আমার জামাইরে। তোর তো হায়া শরম নাই। বিয়া বইছস তো বইছস, বইন এগু লগে করি লই আইছস। মাইনষে কথা কয় না নি, buy one get one free, অতার লাগি বউর লগে হালি ফ্রি। দেখো কি মাত মাতরা। তুমার ভাইরে যে আইন্না রাখছো, বউর লগে কিতা হালা ফিরি নি? এই হল লাগরি, তোর তো দেখি অখন আমার ভাইর মুখা নজর গেছে। তুই তো আমার জামাইর লগে লগ লাগিয়া আইছস। আমি হল লাগিয়া আইতাম কেনে? তুই তোর জামাইরে সুখ শান্তি কিচ্ছু দিছস না, এর দায় তো তোর জামাইয়ে আমারে বিয়া করছে। বাহ, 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 বাহ। আজকেও দেখি টি-20 ম্যাচ শুরু। জমছে। কিতা কইলে? তোর অত বড় সাহস? আমি আমার জামাইরে সুখ শান্তি দিতে পারছি না, উল্টা পাল্টা মাত দেখো ফুরি, থাবড়াই আমার 32টা দাঁত ফালাই দিতে। আমার শরীলো আত দিয়া দে। তুই আস না। আত দে। তুই আইছস কেন লগ দিয়া? কিতা আইছি? কিতা আইছি তোর জামাইর লগে? তুই জানোস না আমি আত বড় আছে। নামাইয়া কথা কও, আঙ্গুল নামাইয়া কথা কও, আঙ্গুল ভাঙ্গি দিমু। হায়া শরম কিচ্ছু নাই গো তোর। ছি, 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 হায়া শরম কিচ্ছু নাই। বাহ, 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 বাহ। আক্কেল আলীর বড় বউয়ে তো চাইর মারি দিছে। ছোট বউয়ে ছক্কা মারি দিছে। বাহ, বাহ, বাহ। এই হুন, তোরে আমি মায়া করলাম দেখিয়া তুই মাথাত উঠি গেছস। আমি ভুল করছি সেদিন, যেদিন তুই বাড়িত আইয়া হামাইছস, তোর চুল মুঠি ধরিয়া যদি ধাক্কা দিয়া বার করতাম, তো সবচাইতে ভালা আছিল। দিলে না কেনে? চুল মুঠি ধরে টান দিলে না কেনে? দেখলাম নে, কে থাকে আর কে যায়। ইস রে গো, তুই আমার লগে আর মাতিস না। আমার গুসা উঠলে অখন থাবড়ে দাঁত ফালাই দিমু। খালি চড় মারিয়া দে। হাসানি, দেখতে নি তুই। ওলো। যা শালা, একবারে আউট। ও সোনা মাই, ও সোনা মাই, কত বড় বেয়াদব। আমার শরীলো আত তুলিলি রে তুই। ও সোনার মাই গো, তুমি আমার শরীলো আত দিবার, আমি আত দিতাম না, নায় নি? এই, তুই যে কইলি আমি আমার জামাইরে সুখ দিতা পারছি না, তুই এক কাম কর, গাঁওর ভিতরে আটিয়া আটিয়া দেখ, কুন বেটিয়ে জামাইরে সুখ দিতা পারছে না, তুইও সব বেটাইন্তর দায়িত্ব ল গিয়া। ইতা আমার কাম নায়, ইতা আমি পারতাম নায়। তুই পারবে, তুই লইলা দায়িত্ব। কেনে? অত মুখবাজি করতে পারস, তো ই দায়িত্ব লইতে পারতে না কেনে? ল গিয়া, আচ্ছা গাঁওর বেটাইন্তর দায়িত্ব। আফারে গো, আস্তে মাতো, মাউইসাব ঘরো। এই, তুই মাতস কেনে রে? মাউইসাব ঘরো তো আমি কিতা করতাম? ওই, ওই, হরি হরি মানতে কেনে? তুই তো আস্তা একটা বিয়াদ্দব। মুরব্বিরে কিলা সাহায্য করতে অয়, সম্মান দিতে অয়, ইতাও চিনস না। ও আমার আদ্দব আলী আইছইন গো, অত যখন আদ্দব আলী। কিতা গো, কিতা অইছে তুমরার, হ্যাঁ? ই কিতা? তুমরা নু বালা মাইনষর ফুড়িন গো। ই বেটিন্তর লাখান চিল্লা চিল্লি করিয়া বাড়ির মাঝে হাউয়া খেসকানি লাগাই দিছো। আমি বাড়িত থাকতাম না, যাইতাম গি। ও দেখো, তুমরার ই হাউয়া খেসকানি হুনিয়া লাগা বাড়ির মানুষ অকল আইছইন। ইয়া আল্লাহ, মান সম্মান আর থাকতো নায় রে সোনা অকল ই বাড়ির মাঝে আমার। আম্মা, ইখান তো আপনে আপনার ফুয়ারে কইতা। বাদা সাদা আনিয়া বাড়িত ভরাইলিছে, বাড়ির পরিবেশও নষ্ট করিলিছে। বাদা সাদা, তাইন কি সোনার টুকরা। চাচি, ও চাচি, আমরা তো লাগা বাড়ির মানুষ, ইতা হুনতে হুনতে অভ্যস্ত, কিন্তু হি বাড়িত যে আইজকে মেহমান আইরো, এরা যুদি ইতা হুনে, তে তো মান সম্মান একবারে যাইবোগি চাচি। ওই রে বাবা ইমন, সব দুষ আমার ফুয়ার। আক্কেল আলী কই গো? আম্মা, তাইন তো সকালে বার অইয়া গেছইন। ওই, ওই, ই তো বারইয়া যাইবা। বাড়ির মাঝে হাউয়া খেসকানি পড়াইয়া, হেন বারে থাকবা। আইজ আউক হে। তার লগে আমার বুঝাপড়া আছে, তুমরার লগে মাতি আমার কুনু ফায়দা অইতো নায় রে সোনা। ভাবি, আপনারা দুইজনে মিলিয়া মিশা চলতা, খালি মাইর দরবার করইন নি, তে তো ভালা নায় ভাবি। ভাই, আমি খাই চর্চা করি না, মাইরের লাগি বাড়িত আনছইন না নি, আস্তা দিন একলাই একশো। তাইন জবর বালা মাইনষর ফুড়ি, আস্তা দিন খুচাই খুচাই মাতে কে? কে মাততো? তুই মাতস, আমি মাতি নি কিচ্ছু। আমি কিচ্ছু মাতি না, যা মাতস তুই মাতস, খুচাই খুচাই মাতস। আমি মাতি নি কিচ্ছু। আজকে আউক তাই, তোর মজা বুঝাইমু নে, দেখবে নে। এই বেটি, চুপ। দেখরায় নি, দিন দিন সাহস বাড়ি যার। আমার সামনেও মাইর লাগাই দিছো তুমরা। আর বারা একজন মানুষ, তার সামনে মাইর লাগাই দিছো। ও বা, ইমন, আক্কেল আলীরে পাইলে কইও বা তাড়াতাড়ি বাড়িত আইতো, বুঝছো নি? জি অয় চাচি, আর আমি যাইগি, হুনউক্কা চাচি, তারারে কইবা, মাইর দরবার করতা না। মাইনষে হুনলে খারাপ কইবো, বুঝছইন নি? ওই, ওই। আসসালামু আলাইকুম। এই তোমরা যাও, ঘরো যাও। আর আমার ভাল লাগে না সংসার বিষের বড়ি, সংসার জ্বালায় পইড়া আমি, পুইড়া ধুকে ধুকে মরি। ও, আক্কেল আলী ভাই। হ্যাঁ। কিতা খবর, ভালা আছো নি? ভালা আছি। তোমার দরকার কিতা? গানর কণ্ঠ তো সেই রকম কণ্ঠ ভাই। এই, তুমি কিতা করতায়? ভাই, যদি সুযোগ দেইন, তে আপনারে দুইটা গান গাওয়াইয়া ইউটিউবো ছাড়লাম নে। তুমি কিতা আমার লগে ফাইজলামি কররায় নি? হ্যাঁ? জি না ভাই, হাছাউ কইরাম আমি। হাছাউ কইরায় নি? তোমার ইউটিউব চ্যানেল আছে নি? না ভাই। তে কুনানো ছাড়তায়? ইউটিউবো ছাড়মু। ও নসাই, এই ইউটিউব চ্যানেল নাই তে ইউটিউবো কিলা ছাড়বায়? ও তো ভাই, ইউটিউবো ছাড়মু। আল্লাহ রে, এই তুই হরি থাকি। এমনেও আমার ঘরে জ্বালা, বাইরে জ্বালা রে, ঘরে জ্বালা, বাইরে জ্বালা, জ্বালা, রাইতে দিনে। যাগি, যাগি, হর, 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 সহ্য না জান রে। যাগি, যাইস না, ও বাসা। হারামজাদা। একমাত্র দুই বিয়ার কারণে। আর আমার ভাল লাগে না সংসার বিষের বড়ি। ও আক্কেল আলী ভাই। কিতা? দুই বিয়া করিয়া যে মুডে আছো। ওই রে ভাই, মুডর একবারে সাঙ্গু আছি, বুঝছো নি? দুই বিয়া করিয়া যে ভালা আছি, সুখী আছি। কেনে বা, তুমি সুখী নায় নি? ওই রে ভাই, সুখী, বিরাট সুখী। আক্কেল আলীর সুখর কুনু অভাব নাই। তুমি তো বিয়াও করছো না, তে বউর জ্বালা কিতা বুঝতায়? এখানো তো করলায় না কুনু। ও এখান কথা কইলায় নি রে বা, বিয়া করছি না তো বিয়া করমু বা। তে অখন আমারে বুঝাও, বিয়া করার বাদে জ্বালাটা কিতা? জ্বালা তেমন কুনতা নায়, ইতা অইলো হালকার উপরে ঝাপসা। অউ যে ফাটা ফুতাইলে যে ঘষাঘষি করে দেখছো নি, আর মাঝখানো মরিচ হারাইয়া শেষ। বিয়া করার পরে আমরার অবস্থা অলা অয় রে বউ। ওবা, ইনো তো ফাটা ফুতাইলে ঘষাঘষি করলে মরিচ হামায়, কেনে তুমার সমস্যা কিতা? অতার লাগি মানষে কইন, আবিতায় আর বেবুতায় সমান, বুঝছো নি? ইতা বুঝতায় নায়। হুনো ঘটনা। ফাটা আর ফুতাইলে যখন ঘষাঘষি করে, মাঝখানো কিতা হামায়? মরিচ। মরিচ হামায়। আমিও মনো অলা। এগু উপরে, এগু নিচে, আর আমি মাঝখানো। অখন বুঝরায় নি আমার অবস্থা কিলা অইলাম? ইয়া আল্লাহ রে বা। আক্কেল আলী ভাই, তে তো তুমার অবস্থা একবারে খারাপ। খাল বাকলা শেষ। শেষ মানি? আমার খাল বাকল আছে নি? ইতা যা আছে, সব স্টিল। এরে হুনো, ভাই এক কথা কই, যেখানো যেখানো খাল বাকলা গেছে না নি, অখানো মলম লাগাইয়া আস্তে আস্তে বাড়িত যাও। হ্যাঁ? কেনে রে ইমন? তোর মাতর ভিতরে কিতা একটা রহস্য রহস্য লাগে। ইয়ে কর, তুই তো ভাইরে ভাই মনো করস না নি? যদি কুনু অসুবিধা না অয়, তে অখানতা ভাঙ্গিয়া কইয়া যাস না, কাহিনীটা কিতা? না, কাহিনী তেমন কিচ্ছু নায়। ও, তুমার বাড়ি থাকি আইরাম আর কি। হ্যাঁ? আমার বাড়ি থাকি? তুই? এই, এর মাঝে তুই গামাইলো। কিতা করছ আমার বাড়িত গিয়া? হাছা করি ক তো, কিতা করছ আমার বাড়িত গিয়া? তেমন কিচ্ছু নায়। আওয়ার সময় তুমার দুইও বউয়ে টক্কর লাগি গেছে, বুঝছো নি? তুই আছলি নি মাঝখানো? আমি যাওয়ায় তো ছুটাইয়া দিয়া আইছি। ও। অবস্থা ভয়াবহ। কিতা অইছে? ভাঙ্গিয়া ক। ভাঙ্গিয়া কওয়া লাগতো না, বাড়িত গেলেউ টের পাইবায়। কিতা অইছে রে ভাই? ও ভাই, কস না। দুই বিয়া করিয়া কত মজা, গেলে না বুঝতায়। ইস, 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 ইস রে। বড় পেটো ভুক লাগছিল, বুঝছত নি? অউ পেটো ভুক লইয়া বাড়ি মুখা যাওয়াত আছলাম। মনো করলাম বাড়িত গিয়া চাইরটা ভাত খাইমু আরামে। ইতা হুনিয়া বাড়িত যাওয়ার আর মন মানসিকতা রইছে নি? মনো কর অন্য কুনু বায় যাইতাম গিয়া। অন্য কুনু বায় যাওয়ার আশা রে বা তুমার মায়ে পূরণ করবার দিছইন না। আমার মাইজি আবার কিতা বেড়া লাগাইলা? তুই তো খালি ফেস লাগাইয়া মাতস, তোরেও তো আমার ডর করে। কিতা অইছে ক? ফেস নায়, তুমার দুইও বউয়ে যে টক্কর লাগছিল, তুমার মাই যদি মাঝখানো না আইতা, তে অত সময় হসপিটাল গেলা নে তুমার দুইও বউ। মাইর অই গেছে নি বে? আমি কিতা কই, দুইও বউ অত সময় হসপিটাল থাকলা নে। ও মাই গো। কছাই কিতা কয় মোর মনে, বিয়া করি আক্কেল আলী ঠেকছইন বড় ফান্দে। বড় মজার গান। কছাই কিতা কয় মোর মনে। বাবা, বাবা, কি সুন্দর করলা হেলাই রে, দুলাই রে, দুলাই রে আর হেলাই রে। আর আমার জান বার অই যার। ভাইরে বা, তুমার গানর গলা খুব সুন্দর, বড় মজা লাগের। অয়, অয়। আর অকলান গাও। বিয়া করিলাও, তো আমার লাখান মজা করি করি গান গাইবায়। হুনো বা আক্কেল আলী ভাই, প্রতিদিন আওয়ার পথে তুমার বাড়ির সামনে আই, আওয়ার বাদে হুনি একটা টক্কর, যুদ্ধ চলের। বাড়িত যাওয়ার পথে হুনি যুদ্ধ চলের। ইতা হুনতে হুনতে অখন আমার বিয়া করার সাধ নানি একবারে মিটি যায়। না রে বাবাই, এখানতা করিলাও, করিয়া বুঝিলিবায় এনে সাধ। এখানো ভাই করার আর শখ লাগের না। ইয়ো, ওই মন, যাইতাম নি বাড়ি বায়? যাও। হুনো, অখন দুইও বউ একটু ঠান্ডা অইছে নি? এই মুহূর্তে তুমি যাওগি না নি, তে মনে অয় বাঁচতায় পারো। তুমি আইও আমার লগে অখন। আমি নাই ভাই। হ্যাঁ? তুমার দুইও বউরে দেখিয়ারলেউ আমার শরীলর রুমা খাড়াই যায়। খবিস কুনানো। দূর, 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 খবিস কুনানো। বালা কথা, শেষ খান হুনার আগে গেলায়গি রে বা আক্কেল আলী ভাই, বুঝলায় না? ও বড় বউ, বড় বউ, ও বড় বউ, চুমকি, ও চুমকি, চুমকি, ও চুমকি, বুঝলাম না, ই তুতা মুখখান বুতা কে বানাইলো? তুমার কুনতা লাগলে আমারে কইতায়, আমি আনিয়া দিমু, গুছা করো কেনে? আমি কইতাম নায় নি, তুমি আমার কান্দাত আইছো, খালি আতে আইছো কেনে? এরে, তুমি মনে হয় ভুলিলাইছো, ইখান তুমার বাপর বাড়ি নায়, ইখান আক্কেল আলীর বাড়ি, মানে তুমার শ্বশুর বাড়ি। তুমি তুমার বাপর বাড়ি থাকলে তো আমি ভরা আতে যাই, আমার বাড়ি তো ভরা আতে আওয়া লাগবো নি আমার? কেনে? হুরুবউর কান্দাত যখন যাও, তখন ঠিকউ তো মশামাছি আতো থাকে। তা আমার কান্দাত আইছো খালি আত কেনে? ও, বুঝছি, বুঝছি, বুঝছি। তুমি কাইল বিকালকুর কথা কইরায়। এরে, ইগু তো বাজারর ব্যাগ আছিল, আলাদা কুনতা নায়। তাইরে আমি বাজার করিয়া দিছি। ওহো, বালা একটা কথা মনো করছো। হুরুবউরে তো বাজার করিয়া দেও, বড় বড় গোয়াল, রউ মাছ, দেশি মুরগি, নায় নি? আর আমারে তো বাজার করিয়া দেও, পাঙ্গাস মাছ, তেলাপিয়া মাছ, আর কিতা ব্রয়লার মুরগি। তাইরে দেও বালা বালা বাজার, আমারে কিতা দেও? ই কথাখান কে কইছে? কেগিয়ে লাগাইছে ই আঙ্গুলটা, হে? কেগিয়ে দিছে ই আঙ্গুল? আমি যখন বাজার করি, তখন তো সমান বাজার করি। তুমার লাগি যে বাজার করি, ছোট বউর লাগিও বাজার করি। তুমিতাইন দুইজন তো আমার গেছে সমান। আমি তো তুমাতানরে দুইজনরে I love you. কেনে? দুইও বউ সমান অইতো কেনে? আমি অইলাম গিয়া বড় বউ, আমার অধিকার বেশি। দেখো চাইবা সোনা, কিতা কয় আমার মনে, আবার লাগাইরায় নি ফেস। অইছে, সবতা বাদ দেও, টেকা 5000 দেও। টেকা 5000 দি কিতা করতায়? আমি ডাক্তারো যাইতাম, আমার শরীর যে খারাপ। ডাক্তারর গেছে লইয়া আমি যাইমু, কুনু সমস্যা নাই, 500 টেকা অই যিবো। জি না, আপনার যাওয়া লাগতো না, আপনে আপনার হুরু বউর কাছে যাউক্কা। ও বউ, ও বড় বউ, কও চাই, আখতা ধরি আমি 5000 টেকা কই পাইতাম? একটু কম্প্রোমাইজ করো, থুড়া কমাও। ও আমার হুয়াগো স্বামী, লেলাইয়া মাতিয়া লাভ নাই। টেকা 5000 কইছি, 5000 অইবো, কম নাই। কম অইতো নায় নি? না। অইতো নায় কম? না। তে টেকা নাই। টেকা নাই মানে? টেকা নাই মানে নাই, আমার গেছে কুনু টেকা নাই। উল্টা পাল্টা মাতবা না, টেকা দেও। আমি দিতে পারতাম না। বউর চাহিদা যদি পূরণ করতে না পারো, তাইলে দুই বিয়া করলা কেনে? ও, অনেও তো চিপাত পড়ছইন আক্কেল আলী। তুমরা দুগে যেতা আরম্ভ করছো, আস্তা দিন থাকো মাইর করাত। তুমরা দুগে মাইর করিয়া আমার মাথা খারাপ। আমারে রুজি করার টাইম দিরায় নি? আমি তুমরারে টেকা দিতাম আর তুমরার ভরণ পোষণর খরচ দিতাম। কিতা? টেকা দিতা পারতা না? ঠিক কইরায় তো? বুঝিয়া শুনিয়া কইরায় তো? আচ্ছা, ঠিক আছে, আজকে তুমি আর আমার ঘরো উঠতায় না। ইতা মাত মাতলে অইতো নায়। আমার যে পেটো ভুক লাগছে, গিয়া চাইরটা ভাত দেও আমারে, যাও। জি না, মহোদয়, আমি পারতাম নায়। আপনে গিয়া আপনার ছোট বউরে কউক্কা। ইতা মাতলে অইতো নায়, গাঁওর মানষে পাঠিয়া দিছইন, 15 দিন তুমি, 15 দিন তাই। তুমার অখনো 11 দিন বাকি আছে। ভাত নিয়া দেওয়াউ লাগবো, নাইলে আমি বিচার জমাইলিমু। কিতা করবায়? দেওয়াউ লাগবো, বিচার জমাইলিমু। হাছানি? অয়। বউর চাহিদা পূরণ করতে পারো না, বিচার জমাইতায় না নি? কাল নাগিনী ডাইনি। এই! ও ছোট বউ! ছোট বউ! ও ছোট বউ! ছোট বউ! ও ছোট বউ! কিতা? আর ই তুমার গালো আছে নি? না, না, গাল এমনেউ দিছলাম। ই অইছে। ও, আখতা তুমার কথা আমার নানি ওলা মনো অইছে, জানে কিতা কিতা করের। দেখলাম তুমারে না দেখলে আমি মরি যাইমু। ও আইছি তুমারে দেখাত। এখন তো জানে টান দেওয়ার কথা নায়। এখনো তো 15 দিন শেষ অইছে না। তুমি অতা হিসাব কররায় নি গো ছোট বউ, আমি কিন্তু ইতা হিসাবও করি না। তুমার মনো নাই নি, 3 বছর আমি তুমার লগে প্রেম করছি, আইলো হো ঘরর পিছে কলা গাছর তলে করিয়া কত I love you করি তুমারে আমি বিয়া করি আনছি। বড় বউয়ে আমারে কড়া ভাষায় কইছিল, "তুই যুদি আক্কেল আলী আবার বিয়া করস, তোর গলা কাটিলিমু।" আমি কিন্তু ডরাইছি না, আমি কিন্তু ঠিকউ তুমারে বিয়া করি লইয়া আইছি। অইছে, অত রসর খসর কথা কইও না। কুন মতলবে আইছো হখান কও। ইয়াল্লা, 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 তুমি অখনো বুঝছো নি, হউ মাইন্ডে রইছো। আমি তুমার গেছে কুনু মতলবে আই না। আমার যখন তুমার কথা বুঝছো নি, খুব মনো অয়, বুকুর বাম পাশে বেদনা করে, তখন আমি তুমার গেছে আই। আইচ্ছা, বালা কথা, আমার লাগি যখন অত জানে টানের, তে খালি আতে আইছো কেনে? ইয়া আল্লাহ, তুমিও কথা কইতায় আছলায় নি? আসলে দুনিয়ার সবউ স্বার্থবাদী, বুঝছো নি? সবউ আতর মুখা চায়, স্বার্থ ছাড়া কেউ কেউরে I love you কয় না। অইছে, অত ফিটিং ফাটিং দিও না, কুন কারণে আইছো হখান কও। না, আসলে কুনু কারণ নাই, বুঝছো নি? ইয়ে করো না, আমার যে পেটো ভুক লাগছে, তাইলে চাইরটা ভাত দেও না কেনে আমারে। কেনে, বড় বউয়ে কিতা ভাত দিছে না নি? ই মাইলানোর কথা আর কইও না, বুঝছো নি? ইগু মানষর কুনু কাতারো পড়ে না। অতার লাগি তো তুমার গেছে আইছি, দেও না চাইরটা ভাত আমারে। কেনে, আমি ভাত দিতাম কেনে? বড় বউর এখনো 15 দিন চলের, হনো ভাত খাও গিয়া যাও। এরে, তুমারে গোপনীয় কথা কই, বুঝছো নি? অউ যে বড় বউ চুমকিয়ে, ইগিয়ে যে কিতা রান্ধে গো বউ, বুঝছো নি? ছি, ইতা খাওয়া যায়, ইতা খাইলে বমি আয় মুখেদি, বুঝছো নি? ইগুলি খাই না তো, খালি কুনু রকম অউ যে মুরব্বি অকলে কইয়া আইছইন, অতার লাগি কুনু রকম আইন রক্ষা কররাম। আসলে তুমার আতর রান্দা, আহ, একবার খাইলে আস্তা জিন্দেগি মনো থাকবো। অইছে, ফাম মারিও না। তুমি কিতা মনো করছো? হিনো কিতা করছে আমি জানি না নি? আমি সবতা জানি। ইয়ে, কুনানো করছে? কিতা? কুনানো কিতা করছে? সবতা জানি। ইয়ে, জানো তো, তাও জানো, জানছো তো জানছো, হিগু বেয়াদব। ইয়ে করো, যাও না, চাইরটা ভাত দেও। কিতা ভাত দিতাম তুমারে আমি? এই, যা চাইরটা ভাত দেখি। কিতা ভাত দিতাম? ভাত দিতে কইছি। ভাত দিতাম না। ইয়াল্লা গো আফা, তুমি কিতা করলায়? তুমি দেখি দুলাভাইরে চড় মারি দিলায়। তুই চুপ থাক, তুই কিচ্ছু মাতিস না। ছোট বউ, ও তুমি কিতা করলায়? তুমি আমারে চড় মারি দিলায়। দুলাভাই, আপনে দেখি বাইচ্চাইন্তর লাখান কান্দরা। চুপ থাকো, অইছে, আর ইয়ো করিও না, অ্যাক্টিং করিও না। ইতা কি করো? এই, ও হরি, আমি কই যাইতাম? আমি সুখর লাগি দুই দুইখান বিয়া করলাম। এগু আমার মনর মতো অইলায় নি। তুমরা আমারে বাড়িত যাইতে দেও না, ভাত দেও না। হ্যাঁ? কই যাইতাম আমি? জাহান্নামে যাও। এই জাহান্নামো তো আছি বে। এর চেয়ে বেশি জাহান্নামো কুনটা ঘটবো কিনা আমার জানা নাই। গেলায় নি, না আর একটা দিতাম? না, না, ও মাইজি। ভাই, মা উঠায় ঘরো নাই, ও গাছতলাত দেখইন। ও মাইজি। এই, তুই অত মাত মাতস কেনে? আমি কই মাতলাম? আর তুই? তোরে আগে আমি ডাকলাম, তোরে ডাকিয়া পাইলাম না, তুই আগে কই আছলে? ও তালই ঘরর ভাই কামাল ভাই আইছলা, তান লগে গেছলাম একটু মাতাত। কিতা? তুই আমার হতিনর ভাইর লগে গেছস মাতাত? তুমি তাইন হতিন অইলে আমরার কিতা অইছে? চুপ, আর কুনু মাত মাতবে না। আমি আজকে থাকি নিষেধ দিলাম, আমার হতিনর ভাইর লগে যুদি আরেকটা মাত মাতবে, তাইলে কিন্তু খবর খারাপ অইযিবো। আচ্ছা আফা, তুমি না করলে আমি আর তান লগে মাততাম নায়। ঠিক আছে, কথাটা মনো রাখিস, আয় আমার লগে। দেখরানি, কি জাত গরম লাগের, আর ঘরর ভিতরে চিল্লা চিল্লি ইতা ভালা লাগে না, আমার অনউ ভালা লাগে না। বাক্কা বাতাস উতাস দিরাম। ইয়া আল্লাহ। ও মাইজি, মাইজি গো। কিতা অইছে রে? উরুতা লাগাই দিলাছি, বেবরাই রে কিতা লাগি? হ্যাঁ? না মাইজি, কুন্তা অইছে না, ইয়ো। হ্যাঁ? ও মাইজি, হ্যাঁ? আমার যে পেটো ভুক লাগছে, তুমি না বইয়া কিতা করো? আর গরমর জ্বালায় ভালা লাগে না ঘরর ভিতরে, বুঝছস নি? বারে বড় আরাম লাগে, ও বইতাছে। ও মাইজি, হ্যাঁ? আমারে চাইরটা ভাত গিয়া লইয়া দেও না গো, যাও না। কেনে, তোর বউ কই? বউয়াইন, কিতা কইতাম বউয়াইন্তর কথা? ইতা মানষর, তুমার আতর লওয়া ভাত মাইজি বউত দিন খাইছি না। আইজ বড় জানে চার, তুমি আমারে চাইরটা ভাত লইয়া দিতায়, আর আমি অগুইনতা তুমার গালাত বইয়া খাইতাম। হাছানি, ও সোনা পুত রে, অতদিনে মাইজির কথা মনো অইলো নায়নি? বুঝিয়ার হবায়দি ধাক্কা খাইয়া আইছো। আর অখন মাইজি, মাইজি, দুখ পাইলে ও সোনা মাই, মনো অই যায় নায়নি? ও মাইজি, তুমি তো দেখিয়ার হুমায়ুন ফরিদির পাট লইলছো গো মাইজি। এরে হুন, আমার লগে ঢং ঢাং করিস না, বুঝছস নি? আমি জানি, তুই যে কি জাত অ্যাক্টিং সিনার, বুঝছস নি? তোমার ফুয়া নায় নি? হ্যাঁ, আমার ফুয়া তো, বুঝছি। এবলা বউ আনতে বাদ দিছে না, নায় নি? ও আইছস মাইজির কাছে, নায় নি? হ্যাঁ, হুন, তোর উপরে বিচার আছে। কিতা বিচার মাইজি? আর তুমি যেখান কইছো ইখান হাছা নায়। তারা বাদ দিছে না, ইখান নায়। হ্যাঁ? আসলে তারা দুগু ব্যস্ত নায় নি। হ্যাঁ। আর ওটার লাগি তারারে ডিস্টার্ব করলাম না। কই মাইজিরে কইলাই আজকে। মাইজিয়ে চাইরটা ভাত কিতা লইয়া ব্যস্ত? লিপস্টিক দিরা আর কাজল দিরা, নায় নি ওটার লাগি? তা তো আর বেটিন্তর খাইছলত, তুমি জানো গো মাই। হ্যাঁ। তুমিও তো তা তোমার উপরে বিচার আছে মিয়া, বুঝছো নি? তোমারে চিনাইমু, আজকে ফিটর খাল তুলতে পারতাম আমি। বেন্ধ হয়ে যাবে না কুনানো। বিচার বওয়াইমু তোমার নামে। ই চিল্লা চিল্লি বউয়াইন্তর, দুই বউর চিল্লা চিল্লির কাইজ্জা আমি আর আঙ্গাজ করতাম পারলাম না। আমার যেবায় মনে চায়, ওবায় যাইমুগি বাড়ি ঘর ফালাইয়া। ও মাইজি, ই দেখি জাম্বুর ক্যারেক্টার কররায় এখন। হ্যাঁ? আইলাম মাইজির গেছে শান্তির লাগি। আইয়া তো দেখি উল্টা। ও মাইজি, ঠান্ডা অও গো। এক জইতা ঠান্ডা অও। বুঝরায় না নি গো, আমার পেটর ভুকে আমার জান বার অই যার। দেও না গো চাইরটা ভাত গিয়া লইয়া। কিতা ঠান্ডা অইতাম? তোর বউয়াইন্তর যন্ত্রণায় মাথা ঠান্ডা রাখা যায় নি, হ্যাঁ? ইতা কিতা? ই যে হালত আরম্ভ অইছে, ইতা আমি সহ্য করতাম পারতাম না। হুন আমি কই। কও মাইজি, হুনরাম। কিতা কইতাম? যা, তোর দুই বউরে গিয়া ক ভাত দিবার লাগি। আমার কাছে ভাত খুঁজলে চড় খাইবে কই দিলাম। তুমিও শেষ পর্যন্ত চড় দিতায় নি মাইজি? তে কিতা করতাম? হ্যাঁ? তোর দুই বউর যন্ত্রণায় গাঁওত মুখ দেখাইতাম পারলাম না, মান সম্মান বাঁচাইতাম পারলাম না। ইতা out of control অই গেছইন গো মাইজি। কিতা? Out of control. Out of control যদি অইছে বেটা, তে দুই বিয়া কেনে করলি? তে তুমি করাইলায় কেনে? আমি করাইলাম কেনে? না, নিজে মনে পাগল অই গেছে বিয়া করতে। তুমি যদি না করতায়, তে তো করলাম না। মার বুঝো। ও মাইজি গো, মাইজি গো, যা বাড়ি। মাইজি। ও মাইজি গো, তুমি আমারে মারি দিলায় নি গো মাইজি। এই মুখ বন্ধ কর কইলাম। এই সময় কইছিলাম যে দুই বিয়া করিস না, দুই বিয়া করলে ঝামেলা অইবো। এবলা যাই, এটা ফাঁকা দিবাই দিলাম, যা। যা কইলাম। যাইরাম, যাইরাম গি। সংসার আমার ভালা লাগে না, সংসার বিষের বড়ি। সংসার জ্বালায় পড়ি আমি। শান্তি নাই আমার, কুনুখানো শান্তি নাই। ঘর থাকি আইলাম অনো বারে, অনো আইয়া চিল্লা চিল্লি করির। অনো খাইছে গুতা নানি, খাইয়া আর অখন আমার কাছে আইছে না বেমরাইতো। আমি কুনানো যে যাইতাম, আর কিতার লাগি যে আমি ইতা সহ্য হুনো তালর ঘরর বইন, আমার বইনে আর তুমার বইনে যত ঝগড়া করউক্কা, তুমি আর আমি যাতে ঠিক থাকি। আমি তো ঠিকউ আছি, আমি ঠিক না থাকলে তুমার লগে আইয়া লুকাইয়া দেখা করি নি? অয়, অয়, দেখা করিও। আর আগে যেলা সম্পর্ক আছলো, অলা সম্পর্কটা টিকাইয়া রাখিও। তুমার লগে সম্পর্ক কিলান টিকাইয়া রাখতাম? আমার আফায় না করছইন, নিষেধ দিছইন তো তুমার লগে দেখা করতাম না। ও হুনো চাইন মাত, আমার বইনেও তো নিষেধ দিছইন, তাইনর হতিনর বইনর লগে যাতে আমি মাতি না, এর লাগিন তারা কথা কিতাম তুমার লগে মাত বাদ দিলাইতাম নি? হুনো তালতো ঘরর বইন, যেছা যেছা থাকউক, তুমি আর আমি যদি ঠিক থাকি, তাইলে আর কুনু সমস্যা নাই। তুমি আমার লগে যাতে, মানে আর কইতাম কিতা, বুঝরায় তো। গুমরা মুখ করি বই রইলা কেনে, কিচ্ছু কও। দেখরায় নি কারবার, ই তো দেখি আক্কেল আলীর হালার হালি। তারা ভাই বইন, ভাই বইনে প্রেম করের নি? দূর মাখাল, ভাই বইন নায় বে, এগু অইলো গি আক্কেল আলীর বড় বউর ভাই, আর বইন অইলো গি আক্কেল আলীর ছোট বউর বইন। আহা, তে তো খেলা জমছে রে বো। তারার খেলা তো জমছে বে, কিন্তু আমি জীবনে কিতা করলাম? সারা জীবন প্রেম করতে করতে বিয়া করার সময় পাইলাম না, আর অখন কইন্যা দেখতে দেখতে প্রেম করার সময় পাইলাম না। ই কিতা কও বা? তুমি দি খালি ফেসাই ফেসাই মাতো। এরে তালর ঘরর ভাই, আমি এবলা বাড়িত যাইগি। আমারে যদি আফায় না পাইন, তে আমার খবর আছে। ও হুনো চাইন মাত, তারা পাইতো না দেখিয়া, তারা দেখতো না দেখিয়া তো গাছতলাত আইয়া তুমার লগে একটু রোমান্টিকর মাত মাতরাম। ইখান ছাড়া প্রেম ভালোবাসা জমিয়া উঠে নি? বুঝো না কেনে, যাইবায় নে বউ। কিতা বা তালর ঘরর ভাই, গাছতলাত বইয়া কিতা কররায়? না। ভালা লাগে দুইজনরে, খুব সুন্দর লাগে। না, অউ যে বুঝরা তো, আমরার অউ যে আমার বইনর মাঝে আর দুইজনর মাঝে একটা সাংসারিক একটা ঝামেলা চলের। অউ ওটা লইয়া আমরা একটা পরামর্শ করাম, কিলা ই সমস্যাটা সমাধান করা যায় আর কি। আচ্ছা, সাংসারিক ঝামেলা লইয়া আলোচনা কররায়। জি, জি। ঠিকটা বাড়িত করা যায় না? না, না, বাড়িত করলে তো সমস্যা আছে, বুঝইন না নি আপনে? এমনেই তো আমার বড় বইন তো বুঝরা তো, আর ছোট জন দুইজনে মারামারি লাগি যাইন। অউ আমি আর তালতো বইনে হিসাব করাম দুইজনে মিলিয়া আর কি, কিলা পরামর্শ করিয়া দুইজনে সামলানি যায়। অউ বিষয় কিতা কও না তালর ঘরর বইন? অয়, আমরা তো মাতরাম, আচ্ছা, আচ্ছা, তালই গিরকর বইন, চালাইয়া যাও। ইলা সময় আমরাও পার করি আইছি। আর কিতা কইলায়? দুলাভাই সংসারর বিষয় নিয়া আলোচনা কররায়। জি, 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 জি। আচ্ছা, আচ্ছা, কুনু সমাধান করতে পারছো নি? জি না, অই যিবো, চলের, চলের। অই যিবো না নি? আচ্ছা, চালাইয়া যাও। আর আমার যদি কুনু হেল্প লাগে, তে আমারে কইও। জি আচ্ছা, ইমন ভাই, ই কিতা কইন? আপনারে তো অবশ্যই কইমু আমি। হুনো তালই গিরকর ভাই, কুনু হেল্প লাগলে আমারে কইবায়। তুমার তানর দুলাভাইর সংসার সুখী করার লাগি যদি হেল্প লাগে, কিন্তু আমি করতাম নায়। তুমার তানর দুইজনর যদি কুনু হেল্প লাগে, তাইলে আমারে কইও, আমি এক পায়ে দাঁড়িয়ে আছি। না রে ভাই, ইমন ভাই, তুমি যে কিতা কও, তুমি যেতা মনো করো আসলে ইতা না। তে কিতা বা? শরমাইও না, ইমন ভাইরে কও, ইমন ভাই অইলা প্রেম বিশেষজ্ঞ। তুই মুখ বন্ধ কর। তালই গিরকর বইন, দুলাভাইর বাড়িত আইলায়, আইয়া নিজর তালই গিরকর ভাইরে দেখলায়, আর কুনু তালই গিরকর ভাইরে দেখলায় না নি? চাও তে, অত শরমাইও না। আর হুনো, যদি কুনু হেল্প লাগে, ও ভাই চাও, যদি কুনু হেল্প লাগলে না আমারে কইও, মনো থাকবো নি? জি না, জি না, জি না, জি না। ইমন ভাই, যাইগি, আমরার একটু দরকার আছে। যাইতায় কি না নি? তুমার খুব তাড়া। জি, জি। আচ্ছা, যাও। তাহলে তোমার ভালা করি চিনি। মোটামুটি মিটিং শেষ। তাহলে আটো না, তালই গিরকর বইন। আটো। আই ভাই, সালাম আলাইকুম। আটো। দেখলে রে বে সবুজ, প্রেম করার মানুষ পাইরাম না। এগু ফাঁকি আইছিল এলাকাত। কেউ দেখতে কার তিতকিনা ফুয়ায়, এগুরে পটাইলা। কিতা করা যায় কও চাই? ইটা তো সংসার আরো বালা করতা আছে, আরো ধ্বংস করবা ভাই। আগে যদি জানিতাম, তবে দুই বিয়া না করিতাম। এই জ্বালায় আর প্রাণে সহে না রে। ওরে এই জ্বালায় আর প্রাণে সহে না। ও মন রে, দুই বিয়া কেনে করিলায়? আগে যদি জানিতাম, দুই বিয়া না করিতাম, এই জ্বালায় আর প্রাণে সহে না। ধুর, ই গান ভালা লাগের না। সংসার আমার ভাল লাগে না, সংসার বিষের বড়ি। সংসার জ্বালায় পইড়ায় আমি ধুকে ধুকে মরি। সংসার আমার ভাল লাগে না, সংসার বিষের বড়ি। সংসার জ্বালায় পইড়ায় আমি তিলে তিলে পুড়ি। দেখো বা সোনা, পেটর ভুক কিতা আর গান দিয়া ভরে নি? পেটর ভুকর যন্ত্রণায় মুখেদি মাত বারর না। তুই বউয়ে নাইলে না খাওয়াইলা, ইতা পরর ফুড়িন। আমার মাইজিয়ে আমারে চাইরটা ভাত দিলা না কিলা, কও চাই। ও আল্লাহ, যে পেটো ভুক লাগছে রে বা। একটা গাছ উছ নাই যে গুটা গাটা পাড়িয়া খাইতাম। কিতা করতাম অখন? আমার মাইজিও আমার লগে অতা করতা আছলা নি? ও পেটর ভুক, ভুক রে, থুড়া আঙ্গাজ করো। দেখি কেউ আয় নি ও বায়। আইলে নাইলে খুঁজিয়া কুন্তা খাইলিমু। কিতা বা, এলাকার সুখী মানুষ, কেনে গাছতলাত বইয়া কিতা করো? ওই ইমন, তুই কিতা আইছত নি রে ভাই আঙ্গুল দেওয়ার লাগি? হে, আমি নি সুখী মানুষ? আমি অইলাম ই গাঁওর সবচাইতে দুঃখী মানুষ। সুখী তো তুমরা রে ভাই, বিয়া না করিয়া। তুমি দুই বিয়া করার বাদে কইরায় সুখী নায়, আর আমরা কইরাম বিয়া না করিয়া সুখী নায়। বুঝলাম না ব্যাপারটা। না রে ভাই, সুখী নায়, আমি সুখী নায় রে ভাই। আমার লাখান দুঃখী ই আত্রামর মাঝে নাই। দুই বিয়া করিয়া জীবনে যে কি ভুল করছি, প্রত্যেকটা পদে পদে অখন ভুলর মাশুল আমি দিরাম। ইলা মাতো কেনে বাক্কেল আলী ভাই, বুঝলাম না, আইজকে আবার কিতা অইলো? কিতা অইতো রে ভাই, হুনতে নি? হো, না কইলেও বুঝবো কিলা? বড় বউরে কইছলাম, "ও বউ, আমার পেটো ভুক লাগছে, চাইরটা ভাত দে।" ভাত তো দিছে না, যেতা দিছে রে ভাই, ইতা তুমরারে কওয়া যাইতো নায়। কেনে কওয়া যাইতো না কেনে? কওয়া যাইতো না তো হুনতে। এর বাদে গেলাম হুরু বউর গেছে। কইলাম, "ও হুরু বউ, তুমারে তো আমি খুব মায়া করি, তুমারে মায়া করি আমি বিয়া করি আনছি, তুমি খুব সুন্দর, আমারে চাইরটা ভাত দেও।" তাইও দিল না, এর বাদে যেতা দিছে, ইখান তোরে কওয়া যাইতো নায়। কইলাও, কইলাও। দূর, কইলাও, কইলাও। মাত শেষ করতে দে। এর মাঝে গেলাম মাইজির গেছে, বুঝছত নি? কইলাম, "ও মাইজি, দুই বউর গেছে গেছি গো, কুনুগিয়ে আমারে ভাত দিছইন না, তুমি আমারে চাইরটা ভাত লইয়া দেও।" মাইজি বুঝছত নি, আমারে দুই চড় দিছইন দুই গালো, দিয়া কইছইন, "হারামজাদা, দুই বিয়া করছত, বউয়াইন্তে ভাত দেইন না নি, বার হ আমার বাড়ি থাকি।" ও মাইজি আমারে মারিয়া বাড়ি থাকি বার করি দিছইন রে ইমন। ইখানো কান্দার কিতা? ইখান তো হাছা কথা কইছইন বা চাচিয়ে। তুমি দুই বিয়া করছো, দুইও বউয়ে যদি ভাত না দেয়, মাইয়ে কেনে দিতা? হি, তোর কথার মাঝে বালা যুক্তি আছে রে। এই মাইরিলনিতে আমারে ভাত দেইন না, তে মাইয়ে কেনে দিতা? তাইন তো বুড়া মানুষ। আচ্ছা হুনো, তুমি কিতা দুই বউর জ্বালা থাকি মুক্তি চাও নি? যদি মুক্তি চাও, তে আমি তুমারে একটা সুপরামর্শ দিতাম পারি। যদি বুদ্ধিটা নেও, দিতাম নি? কি যুগ আইলো, কি গরু বাঘে খাইলো। তাইন আবিয়াতি বেটা আইছইন, বিয়াতি বেটারে যুক্তি দিতা। আচ্ছা ক, যুক্তি ক হুনি। ও বা আক্কেল আলী ভাই, ইমন ভাইর বুদ্ধি কামায়। আমি তান বুদ্ধি লইয়া ফকির অইছি। হ্যাঁ? ফকির অইছত? এ বেইমান, ফকির যুদি অইছত ইমনর বুদ্ধি লইয়া, তে অত দামি দামি কাপড় চোপড় কই থাকি পিন্দস? ই ফকির, ই ফকির নায় বা। তাইন আমারে বুদ্ধি দিয়া শিয়ার বেশো তাড়াইছলা। অইছে রে বা, তোর মাত বন্ধ কর। ও বা আক্কেল আলী ভাই, ইগুর মাতো যাইও না। অখন তুমারে কিতা বুদ্ধি দিতাম নি, অখান কও। আচ্ছা ক, হুনি তোর বুদ্ধি কিতা? হুনো ভাই, ই বুদ্ধি যুদি কামো লাগাই দেও না নি, তুমি 100% সেফ। আচ্ছা, আচ্ছা, ক রে ভাই, ক, ক। তুমি দুই বিয়া করিয়া জ্বালাত আছো না নি? খুব জ্বালাত আছি, জ্বালাত আছি নি মানি? আর অখান বিয়া করিলাও। হ্যাঁ? পুরা জ্বালা যাইবোগি। মনে কিতা কয় কও চাই? এই, আমার এমনেউ খাউজানি, আর আবার আইয়া কইরে নি আমি সুত্রা পাতা দি গোসাইতাম। ইয়াল্লা রে বা আক্কেল আলী ভাই, অত তুমি ভুল বুঝিলিলায়। মানষে একটা কথা কইছে না নি, গরমে গরম কাটে, জ্বালায় জ্বালা কাটে, এরলাগি কইছি, বুঝছো নি? না রে ভাই, আক্কেল আলী এমনেউ কমর ইমা মরা, দুই বউর জ্বালা সহ্য করতাম পাররাম না, আর তুই আবার কইরে তিন বউ। হুনো আক্কেল আলী ভাই, বুকুত সাহস রাখো, সাহস রাখিয়া খাড়াও। গিয়া বউয়াইন্তরে কইবায় কিতা জানো নি? তুমি বিয়া আর অখান করতায়। তখন তারা, আরে আমার কথা শেষ করতে দেও। তখন তারা জানে হতিনর কি জ্বালা। তারা কুনু সময় রাজি অইতো নায় বিয়াত। তুমি কইবায় না আমি বিয়া করতাম, তারা রাজি অইতো নায়, বুঝছো নি? ইখান তো খারাপ বুদ্ধি নায়। আমি যুদি আবার কই তারারে বিয়া করতাম, তে তো তারা রাজি অইতো নায়। আর কুনু বউগেও চায় না তার উপরে আরক সতিন আউক। এরপরে কিতা করতাম তে? তুমি যে সময় কইবায় না, তারা তো রাজি অইতো নায়। তখন তারা দুইওগে পরামর্শ করবো, বুলে, "আমরার উপরে তো আরোগু হতিন আইওর, অখন কিতা করতায়?" তখন তারা পরামর্শ করিয়া তুমার লগে ই অত্যাচার বন্ধ করবো। হ্যাঁ, ইমন, তোর বুদ্ধিয়ে হিগু ফকির অইতো পারে, কিন্তু আমার তো মনে অর তোর বুদ্ধি লইয়া আমি লাভবান অইমু, হ্যাঁ? আল্লাহ রে বা ভাই, নিজর বুদ্ধিতে নিজে কিচ্ছু না করতে পারলেও অত্র এলাকার অনেকে অনেক কিছু করছইন, আমারে মনো রাখছইন, বুঝছো নি? অয়, অয় ভাই। এ মাখাল, তুই ফকির অইতে না তে ধনী অইতে কিলা? অউ যে তার মাতো লুকমা দিলে, না বুঝিয়াও দেস, বুঝিয়াও দেস লুকমা। জুশে কইছি ভাই। জুশে মারি দিছত, নায় নি? ইমন, হে জুশে মারলো, আমি কিন্তু জুশে মারিয়ার না। আমার কিন্তু তোর আইডিয়াটা মাথাত ধরছে, বুঝছত নি? আমি এই মুহূর্তে বাড়িত যাইমু, গিয়া কইমু আমি দ্বিতীয় বিয়া, 3 নাম্বার বিয়া করতাম, বেটাগুর লাখান কইমু, হ্যাঁ? মনে সাহস রাখিও, বুক ফুলাইয়া কইবায়। অয়, অখনউ যাইতাম কিনি? অখনউ যাও, অখনউ তারা গরম গরম আছে। অউ গরম ভাতো যদি নানি কাম দেও নানি, তে কামাই। অখন যাইরাম, খালি দোয়া করিস ভাইর লাগি। খালি ফিট খান যেন আমার ফাটে না। যাই। তুমি ইখান ছাড়া মাত্রউ নানি, সেট করি উঠবো। কি কর? ভাই, ফিট খান আতাইয়া দে। যাও, যাও। এই, এরে, এই মাখা, লাতা। এরে, বুক টানাইয়া দৌড় দেও, বুক টানাইয়া, বুক টানাইয়া। ওকে। কিতা বা ভাই, বুদ্ধি যে দিলায়, কামাইবো নি? এ মাখা, তুই বুঝস না কেনে? অউ অখন খাইবো দুই বউর আতর ছেঁচা। ইস, বুঝছত নি? চল, আমরার কাম অই গেছে। আইজ ফাড়াইলে মুখে বাড়ি। আইজ সোনার চান অকল, তুমি তাইন আমার লগে পলিটিক্স করিয়া কুলাইয়া উঠতায় নায়। আইজ দেখমু তুমি তাইন কুনবায় যাও। আইজ ফাড়িলিমু উল্টা পাল্টা করলে। পূর্ব দিগন্তে সূর্য উঠেছে, রক্ত লাল, রক্ত লাল, রক্ত লাল। জোয়ার এসেছে জনসমুদ্রে, রক্ত লাল, রক্ত লাল, রক্ত লাল। এ চুমকি, চুমকি, এই চুমকি। আর কিতা অইছে? এই বারই আয়, বারই আয়, মাত আছে। কিতা অইছে? ই সিক দিয়া বাড়ি মাথাত লইলিছো কেনে? বউত বেটিগিরি করছত, আইজ তোর বেটিগিরির কাম শেষ। বুঝলাম না, গলার ভলিউম তো বাড়ি গেল। কিতা? কুনতা খাইয়া বাড়িত ঢুকছো না কিতা? আমারে দেখিয়া বুঝস না নি আমি কি পিকআপো আছি? আগে জিকা, আক্কেল আলী স্যার, কিতা অইছে? ও সোনা মাই গো, আপনারে আমি আক্কেল আলী স্যার কইয়া মাতানি লাগবো নি? আমি বুঝিলিছি। বউর লগে অত বেটাগিরি করিয়া মাততে অইলে কিচ্ছু খাইয়া মাতা লাগে। তো আপনে কিতা খাইয়া মাতরা? এই, আমি আক্কেল আলী বে, তোর লগে মাততে অইলে কুনতা খাইয়া মাতা লাগবো নি? দুই দিনর চেকুরা ফুড়ি যেমনে মারমু মুড়া অলা, বুঝছত নি? এবারে ডিসপ্লে বদলাইলিমু। ও সোনা মাই গো, তুমার ভাব সাবে বুঝিলিছি। আজকে কিচ্ছু নিশ্চয় খাইয়া আইছো। নায় নি? এই, খাইয়া তোর লগে মাতা লাগবো নি? আর না খাইয়া মাতিয়ার। এরে, আমার লগে বড় বড় করিয়া মাততায় না কইলাম আক্কেল আলী। কেনে, ভুলি গেছো নি? সকাল বিকাল যে অ্যান্টিবায়োটিকের মতো অলান দেই। ইতার আর সুযোগ নাই, ইতার আর সুযোগ নাই, বউত করছত। আর না, অখন আমি দিমু, আর তুই হুনবে, বুঝছত নি? দেখরায় নি, দেখরায় নি, চুমকির চুলো ধরিলিছে, নায় নি? আইজকে রে আক্কেল আলী, তোরে তো আমি, আর আমি তো তোরে। এই, হুন, তোর চুলো ধরিয়া গিয়া একটা ট্রেলার দেখাইলাম মাত্র। এখনো তো বাকি পিকচার দেখার বাকি আছে, বুঝছত নি? মাত্র শুরু করলাম। এরে, ও সোনা, তুমার কিতা অইছে গো? ও সোনা মাই গো, অখন তো থুড়া লাইনো আইছত। এরে, ও সোনা, তুমার কিতা অইছে গো? আরো লাইনো আইবে। ও ভাই আয়, ও ভাই আয়। এই তুই কই গো? এই সুমনা, সুমনা, বাড়ি আয়। বাড়ি আয়। এই, বলা, বাড়ি আয়। কিতা অইছে? অত ও ভাই। কইরা এখানে? ও ভাই। ও ভাই, ও ভাই, বউত বেটিগিরি করছো তোকে মিলিয়া। এই, ও ভাই, অখন থাকি বেটিগিরি করতায় নি? অখন মাতো। এই, ও ভাই, ইবার রাত করি। তুমরার কুনু মাত থাকলে অখন মাতো। অত বড় সাহস, তুমি আমার উপরে আত তুলছো? সাহসর দেখছত কিতা গো? মাত্র তো শুরু করলাম। আক্কেল আলী, আজকে তোর খবর আছে, দেখবে তুই। আচ্ছা, আচ্ছা, হাছানি। তো কিতা খবর করবা আপনে? খবরখান একটু কউক্কা চাই, একটু ফরমাউক্কা। কিতা খবর কইরে নি? খাউজানির মাঝে সুত্রা পাতা দি গোসা মারছস। আজকে তোর খবর আছে। হাছানি, অখন তো সুত্রা পাতা দিয়া ডলমু তোরে, বুঝছো তুই? ওলা ডলমু, ওলা ডলমু তোরে। এই, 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 খাউজানির মাঝে সুত্রা পাতা। আম্মা, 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 চুপ, চুপ, চুপ। এই, এই, কিতা অইছে? কিতা অইছে? মাইজি। কিতা অইছে? তুমি আইছো নি? তুমার লগেও থুড়া দরকার আছে। ও ভাই, আও গো মাইজি। কিতা? ও ভাই, ও ভাই। হ্যাঁ, কিতা? ও ভাই। কিতা, কিতা আরম্ভ করছো? ইতা কিতা হালত আরম্ভ করছো? ইয়া আল্লাহ, ইয়া আল্লাহ। ও মাইজি। আমার মাথা নাই। হুনো, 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 হুনো। কিতা আর তুমার মাথাত ধরা লাগতো নায়। হ্যাঁ? সকল ব্যবস্থা আমি করিলাইছি, সব সমাধান আইজ করিলিমু। কিতা সমাধান? ওদি ই চিল্লা চিল্লি মারামারি করছইন, কিলা ইজ্জত রক্ষা করতাম রে আল্লাহ। ইয়া আল্লাহ, তুমি আমারে নেওগি রে বাবা। আল্লাহ। আর নাইলে আমি যাইগি বাড়ি ঘর। আল্লাহ, আইজ তো তুমি সমাধান করিয়া দিলাও রে বা। আইজ সমাধান অই যিবো আম্মা। ও আম্মা, আপনার ফুয়ারে বালা মোল্লা দেখাউক্কা, মনে অয় ভূতে ধরিলিছে। ওই, ওই আম্মা, আপনার ফুয়ারে মোল্লা দেখাউক্কা, মনে অয় ভূতে ধরিলিছে। যেলা অবস্থা কররা আজকে, ইতা কইবার মতন নায়। ই কিতা কও? কিতা রে আক্কেল আলী? হাছানি? না গো মাইজি, ইতা কুন্তাউ নায়। হুনো তুমারে কই। তারা দুগুরে তো আমি বিয়া করি আনছিলাম শান্তির লাগি, হ্যাঁ? অয়, অয়। তুমার সেবা করতো, আমার সেবা করতো। কিন্তু তারা কিতা করছে? দুগু আইয়া বেটি বনি গেছে, হ্যাঁ? তারা মনে করো বউত বড় বেটি বনি গেছে। অয়। তুমারও সেবা করে না, আমারও সেবা করে না। অয়। কুন্তা কইলে আরো অত্যাচার করে। অয়, অয়, ঠিক কথা। আমি ওটার লাগি এক সিদ্ধান্ত নিছি মাইজি, কিতা? তারারে শায়েস্তা করার লাগি। হুনতায় নি কিতা সিদ্ধান্ত নিছি? সিদ্ধান্ত কিতা? আমি আরো এখান বিয়া করতাম মাইজি। ইয়া? এমনিতে এক হতিনর জ্বালা সহ্য করতাম পারাম না, তুমি আরেক হতিন আনতায় নি? এই আক্কেল আলী, তোর কিতা মাথাত দোষ ধরিলাইছে নি? মনে অয় হাছাউ তোরে ভূতে ধরছে রে বাসনা, ই কিতা? না, না মাইজি, তুমি ভুল বুঝরায়। হুনো গো মাইজি, এখান কথা আছে না নি? গরছির বাড়িয়ে কুনুদিন গরছি নয় নি? নয় না, মুগইল লাগে। ওটার লাগিও বালা এগু মুগইল লাগবো, আর নাইলে ইতাও ঠিক অইতা নায়। এরে, এরে, আমি ঠিক অই গেছি। তুমি আর 3 নাম্বার বিয়া করা লাগতো নায়। ও মাইজি, ও মাইজি, কুন্তা বুঝলায় নি? মুগইর তো কুনু আতো লইছি না গো, খালি মুগইরর নাম লইছি। হ্যাঁ। এরে, হুনো, বড় আফা ঠিক অই গেলে আমিও ঠিক অই গেছি। তুমি আর 3 নম্বর বিয়া করিও না। ও মাইজি, খবর লও গো, দেখরায় নি অবস্থা? হ্যাঁ, দেখলাম তো, দুইও বেটি তো ঠিক অই গেছে। হ্যাঁ। তে আর তুই বিয়া করতে কেনে, কছাই? না গো মাইজি, কিওর বিয়া করতায়? দুখান করিয়াউ জানর কাম শেষ, আরোখান করিয়া কিতা কবর কাতো যাইতাম কিনি ডাইরেক্ট? করাত নায়। আচ্ছা, ঠিক আছে, তে আমার দুইও বউ ভালা অইয়া আছো। ওই আম্মা, আমরার লাগি দোয়া করবা, আমরা আর কাইজ্জো দরবার করতাম না। নানি গো সুমনা? ওই, ওই, তুমি আমার বড় আফার লাখান, তুমি যেটা কইবা এখন থাকি আমি অক্ষর অক্ষরে পালন করবো। মাশাআল্লাহ, কিতা গো মাইজি? দেখলাম তো, বড় শান্তি লাগে, বড় খুশি লাগে। ওলা মিলিয়া মিশিয়া চলতাম। আর তুমারে কই আক্কেল আলী, রাগ করিয়া, জিদ করিয়া আর শখ করিয়া কুনু প্রয়োজন ছাড়া দুই বিয়া করা ঠিক নায়। আমার মাইজে ঠিক কথাউ কইছইন। রাগে জিদে শখে যারা দুই বিয়া করইন, এরা কিন্তু আমার লাখান মরবা। রাগ করিয়া দুই বিয়া করা ঠিক নায়। প্রয়োজন ছাড়া দুই বিয়া করার কুনু দরকারও নাই। আর যুদি প্রয়োজন ছাড়া দুই বিয়া করইন, তাইলে দেখছইন তো দুই বিয়ার কি জ্বালা।